ও রাস্তা হওয়ার কারণে আমরার অনেক সুবিধা হইছে, অনেকে আইতো না, অনেকে জানতো না, আমরার অনেক লস হইছে। এখন আশা করি এবারে রাস্তা হইছে, আমরার ব্যবসা ভালো হইব। দোকান আমরার ছোট, মাল বেশি, এখানে যতটা মাল আছে সব হইলো গিয়া আপনার স্যাম্পল। যদি একটু সুযোগ না দেওয়া হয়, তাহলে আমরার বিরাট ক্ষতি হয়ে যাবে। বাজার রাস্তা হওয়াতে মনে করুন এখন এই সিলেট শহরের মধ্যে একটা বড় একটা বাজার। অতদিন তো রাস্তা আসলো না, এই বাজারটা মনে করুন জমতে কষ্ট হইছে। এখন মনে করুন নতুন রাস্তা হইছে, এখন আস্তে আস্তে মনে করুন আপনারা প্রচারের মাধ্যমে এই রাস্তাটা মানে চালু হয়ে যাবে, মানুষ আওয়া যাওয়া করলে মনে করুন বাজারটা জমজমাট হইব। এখন বর্তমানে একটু মান্দা আছে, কিন্তু এখন বর্তমানে যে পরিস্থিতি আইছে, বাজার রাস্তা হওয়াতে মনে করুন এখন একটা জমজমাট একটা বাজার হইব। মানুষ যদি সবাই বয়, আশা করি যে বাজারটা একটা মানে এই সিলেট শহরের মধ্যে একটা বড় একটা বাজার হইব। বুঝছেন? অতদিন তো মনে করুন প্রথম থেকে দিলে কিন্তু এই বাজারটা অতদিন একটা জমজমাট হইয়া মানে পুরা জমজমাট হইয়া যায়। এখন হঠাৎ করে খুলছে, মানুষ তো জানে না, ওবাদি রাস্তা হইছে, মানুষ জানে না যে এখান দিয়ে রাস্তা হইছে। তখন একদিন হইছে মাত্র, আজকে মাত্র খোলা হইছে। কয়েকদিন গেলে গিয়ে মনে করো আস্তে আস্তে এটা মানুষে জানবো, এই বাজারের মানে একটু ভালো হবে, সব দিক দিয়ে ভালো হবে। এখন মানুষের চলাফেরা করতে ভালো হবে। মানে এই সিটি মার্কেটের মানে নতুন ওয়ার্কার্স মার্কেটের এই প্রথম রাস্তাটা হইছে, এই রাস্তাটা হওয়াতে খুব ভালো হইছে। 6 foot by 7 foot আমার সম্ভবত দোকানর আপনার দলিল। এখন শাটার, এটা শাটার বারিন্দা ধরে না, দলিলে ধরে না, বারিন্দা অবৈধ। বারিন্দা হইলো গিয়া আপনার জনগণ চলাচলর লাগিয়া। এখন এইটা তো মনে করেন শাটারের ভিতরে তো আমরা ব্যবসা করা সম্ভব নয়, যেহেতু দোকান আমরার ছোট, মাল বেশি, আর এটা হইলো গিয়া পাইকারি মার্কেট। এখানে যতটা মাল আছে সব হইলো গিয়া আপনার স্যাম্পল, কথা বুঝছেন নি? স্যাম্পল। এখন আমরা যদি একটু সুযোগ না দেওয়া হয়, তাহলে আমরার বিরাট ক্ষতি হয়ে যাবে। আমরা ব্যবসা করার মতো কোনোভাবে সম্ভবই না। এখানে ব্যবসা করতে হইলে আমরারে সুযোগ দিতে হইব, প্লাস আমরারে অন্তত পক্ষে শাটারর একটু বাইরে হইলেও আমরারে দিতে হইব। আর আমরা যদি সামান্য মাল স্যাম্পল না করতাম পারি, একটা কাস্টমার হারাইব। এটা যদি ফুটপাত চলাচল, হ্যাঁ, আমরা বুঝছি ফুটপাত চলাচল, কিন্তু এখানে একটা মানুষ হারাইব, একটা কাস্টমার তো দোকানর বাইরে হারাইব, স্বাভাবিক। কারণ আমরারে এই সুযোগটা দিতে হইব মেয়র সাহেবে। ভাই, আগে বাইরে ব্যবসা করছিলাম, মোটামুটি ভালো ছিল। এখন ভিতরে আসার পরে মানুষ তেরকম হয় না, এদিকে মানুষ আসে কম। এখন জানলাম এদিকে রাস্তা কইরা দিছে, মোটামুটি মানুষ এদিকে আসতেছে একটু বেশি। আর মোটামুটি আগে থেকে অনেক ভালো ব্যবসা হবে, আশা করি এটা। আলহামদুলিল্লাহ, আগে রাস্তাঘাট আছিল না, আমরা মানুষে খুব কষ্ট করছি। এখন বর্তমান আজকে রাস্তা হইছে, আমরা আল্লাহ দিলে আরাম হইব, জনগণও আইব, বাজার ভালা হইব। ও রাস্তা হওয়ার কারণে আমরার অনেক সুবিধা হইছে। আগে জনগণ আইতে পারতো না এদিক দিয়া, অনেকে আইতো না, অনেকে জানতো না, এই কারণে বাজারো পাবলিক আইছে না, আমরার অনেক লস হইছে। এখন আশা করি এবারে রাস্তা হইছে, আমরার ব্যবসা ভালো হইব, পাবলিক আইব, কাস্টমার আইব, আমরার খুব ভালো হইছে রাস্তা হওয়ার কারণে। আর বিশেষ করে ওই রাস্তাঘাটে মানুষ আগে মনে করেন ভ্যান থাকতো, এখন না থাকলে আমরার আরো সুবিধাই। ও দেখো একটা দোকান, দেখলে তারা সকলেরও মাল, মালের যেমন দোকান, ছোট ছোট দোকান, যে মাল যেগুলো আছে, মাল তৈরি দোকানও বওয়ার জায়গা নাই, মালিক বওয়ার জায়গা নাই, এখানে কাস্টমারে দেখাইবা কিলা? কারণ তার কারণে সামনে কিছু মাল রাখতে হয়, অথবা টেবিল একটা রাখতে হয়, বওয়ার লাগি। বওয়ার লাগি রাখতে গেলে দোকানের ভিতরে জায়গা নাই, যদি ভিতরে ঢুকাই না। আর যে সানসেডটা ভাঙ্গা হইছে, বৃষ্টির দিনও ই দোকান অনুযায়ী মোটেও ইনো ব্যবসা করার যোগ্য না। বৃষ্টির দিন আইলে ঠিক গিয়া সৌন্দর্যের দিকে গিয়া ঠিক আছে ভাঙ্গা, কিন্তু ব্যবসায়িক হকলর দিক দিয়া ক্ষতি।